굿샷. 이건 더 나가네. 괜찮아. 지금 몇 번째고? 이거 피칭입니다. 피칭? 140 정도 떨어지네. 런까지 가면. (140) 정도 나가는 거네. 오르막까지 가면. 잘 맞았다. 아, 땡겼다. 아, 돌았잖아. 씨. 거리 조금 더 늘려줄게. 조금 더 늘려야 될 것 같아. 예. 저 뒤로. 이 정도? 좀 더 앞으로, 예, 그 정도면 될 것 같아요. 굿샷. 좌측 왜 갔어? 몸 돌아서. 오른쪽 어깨 들어간 거지. 네. 팔에 더 힘 빼야 돼. 오른팔에. 오른발 뒤꿈치 잡고. 오른발 뒤꿈치. 가슴 일어나지 말고. 네. 굿샷. 아주 좋아. 오! 굿샷이다. 이러면 친구 떨어져. 씨, 골프 친구들. 남산이랑 잘 맞네. 굿샷. 굿샷. 살짝. 자, 이것도 약간 도는 거지. 네. 몸이 먼저 도는 거. 몸이 연습을 안 해서 몸이 약간 도는 거야. 그래도 거리는 뭐 괜찮아. 편하게 쳐, 편하게. 네. 그렇지. 굿샷. 아, 이 정도 괜찮아. 일반인이. 괜찮아. 왼쪽으로. 아이고. 약간 돌았다. 어? 팔이 약간 위인 거야. 에? 그런 것 같아. 여기서 이렇게 가야 돼. 자, 아니, 잠깐. 여기서 보여주면은, 이렇게 가야 돼. 고수는. 여기 스톱해야 되는데, 이렇게 나가면 안 돼. 이쪽이 붙어 있어야 돼. 네. 그렇지. 그렇게 들어가야지. 자, 여기서 한번 잘라야 돼. 이렇게. 네. 돌지 말고. 한번 잘라줘야 돼. 아, 약간 돌았다, 가슴이. 괜찮아. 연습량이 없어서 그래. 자, 이 상태에서 이쪽 엘보를 딱 붙여야 돼. 이렇게 해서 여기서 스톱을 해야지. 이렇게. 예? 그렇죠. 예. 자, 헤드가 여기 오기 전에 몸을 여기서 잡고 있어야 돼. 여기서 이렇게 풀려야 돼. 어? 네. 여기서 한번 잘라주고 그 다음번에 돌아. 잘라주고. 그렇지. 굿샷. 굿샷. 이 정도 양호. 괜찮아. 안 힘들어? 네. 네. 공 약간 오른쪽에 있고. 네. 꾹 눌러 쳐. 그렇지. 굿샷. 괜찮아. 연습 안 해서 약간 도는 버릇이 있지. 괜찮아. 자, 여기 백스윙 탑에서 여기다 힘 줘. 예? 딴 데는 다 힘 빼고. 이거 못 들게. 네네. 다시 한번 해줄게. 여기. 백스윙 탑에서. 백스윙 탑에서 여기 힘 줘. 못 돌게. 네. 그러면 이것만 나간단 말이야. 엉덩이 들어가도 돼. 예? 네. 이렇게 들어가도 돼. 예. 거기만 힘 주고. 그렇지. 굿샷. 자, 조금 더 힘줘야 돼. 네. 그러면 더 좌측이나 우측으로 가는 거 없었어요.
이게 이렇게 열린다. 아니야. 잠깐. 내가 교정해 줄게. 자, 여기서 올라갈 때 여기서 힘이 들어가 있으니까 팔이 힘이 들어가 있으니까 이렇게 같이 도는 거란 말이야. 그래서 여기서 탑에서 약간 팔에 힘을 빼고 헤드가 먼저 빨리 이렇게 돌아야 되는데 팔에 힘이 들어가니까 약간 이렇게 도는 거란 말이야. 그래서 어떻게 여기 자 그러면 잠깐만 내 얘기 들어봐. 여기서 팔에 힘 빼고 이렇게 해봐. 흔들어봐. 뒤에서. 그렇지. 흔들면 놔줘야지. 그렇지. 예. 흔들어. 팔 흔들으라고 그냥. 예. 그렇지. 잠깐 스톱. 이렇게 얹혀져 있는 느낌. 이렇게 얹혀져 있는 느낌. 네. 예. 그러면서 여기 힘. 예. 그리고 타이밍이야. 타이밍이야. 타이밍. 타이밍. 여기서 잠깐만. 여기서 이렇게 약간 캐스팅을 해주라고. 캐스팅을. 네. 그렇지. 옛날에 배운 거. 캐스팅. 그렇지. 헤드 빨라졌지. 힘은 덜 드는 것 같아요. 그렇지. 거리는 더 나. 왜 여기서 이렇게 올라갔는데 고수는 자 여기서 올라가다가 자 이제 여기는 약간 상급자 레슨이에요. 여기서 올라갔어. 그러면서 이렇게 올라가다가 여기서 코킹이 이렇게 걸리잖아. 이렇게. 그럼 여기 스윙 끝난 거란 말이야. 그럴 때 어떻게? 또 같이 이렇게 가주는 거지. 근데 여기서 힘이 들어가면서 이렇게 돼버리면 이제 까봐지는 거죠. 자, 이렇게 가르쳐 주는 이유에서 제가 알려드릴게요. 자, 이렇게 했는데 옆에서 보면은 팔이 먼저 내려가면은 원이 작아지겠어? 안 작아지겠어? 근데 여기서 캐스팅을 이렇게 해버려. 그럼 원이 커지잖아. 네. 근데 여기서 올라가서 팔이 먼저 내려가면 이게 작아진단 말이에요. 보여요? 길어진 거라, 작아진 거라, 과하게 보여준 거야. 그래서 여기서 살짝 놔주라. 그렇지. 캐스팅을 해주는 거지. 그렇지. 공 구질 좋잖아. 어마어마하게 떠갖고. 굿샷. 보여요? 영상에? 예, 피칭이에요. 사실 지금 연습 안 해서 그렇지 원래 훨씬 더 나가요. 굿샷. 많이 잘 폈잖아. 공 좋죠? 예. 좋아졌는데. 좋아졌지. 그립 더 약하게 잡고. 여기서 내려올 때 그립 놔버려. 팔이랑. 그렇지. 좀 당겼다. 괜찮아. 여기서 내려올 때 여기서 탄력 붙을 때 그립 악력을 살짝 더 놔요. 자, 너무 무겁게 치지 말고. 살짝 놔버려. 그렇지. 굿샷. 헤드 빨라졌잖아. 맞아요. 괜찮아요. 헤드 빨라졌잖아. 원래 본인 속도에 옛날에 한 20% 적게 나오는 거지. 연습 안 해서. 그렇지. 굿샷. 헤드는 빨라진 게 느껴져? 네네. 그렇지. 자, 이제, 맞을 때, 어떻게? 여기서 딱 기다리고 있다가, 공이, 이 타이밍은 엉덩이 언제 들어가야 될지 타이밍은 본인이 잡아. 네? 힙이 들어가줘야 돼. 여기서, 여기까지 쭉. 그렇지. 타이밍이요. 늦게 들어가는 건 문제가 생기지 않는데, 일찍 들어가면 문제가 생겨요. 네. 그렇지. 자, 온몸으로 치는 게 보이나요? 네. 이런 거예요. 처음에는 살살 이러다가. 발사각도 좋은데요. 발사각이 어떻게 나왔어요? 24.9. 24.9 나왔어요. 자, 어디야? 캐리 115. 괜찮아요. 이 선수는 백스핀 양도 조절할 줄 알아요. 아직 몸이 안 풀려서 그렇지. 그렇지. 괜찮아요. 어때? 좋아졌죠?
예. 아까랑 달라졌어요. 드라이버 한번 쳐볼까? 드라이버는 엉망이라서. 나 드라이버는 나중에 보여드릴게요. 그렇지. 굿샷. 이제 여기서 자꾸 이거보다는 엉덩이 위주로, 힙 위주로, 힙 위주로. 그렇지. 굿샷. 엉덩이 빠른 거 보이나요? 아, 이거 연습 통해야 돼요. 엄청나게 고생했어요. 많이 했습니다. 아, 나이도 많이 먹었어요. 어리게 보이지. 몇 살이에요? 저 예? 35입니다. 35이래요. 어때요? 공 소리 좋아졌죠? 예? 자, 거리 얼마 나갔어요? 아, 이게 원래 더 나가요. 원래 더 나가는 스킬도 있어요. 근데 그러지 않는 거예요. 마지막 치겠습니다. 네, 마지막 치겠습니다. 그렇지. 어때요? 어때요? 스윙 괜찮아요? 사실 이거 100점짜리 스윙 아니야. 사실은 한 87점? 아니, 87점. 본인 얘기해봐. 지금요? 네, 몇 점짜리 정도 될 것 같아요? 전에 있던 거예요. 오늘 좋은데요? 오늘 좋아요. 85점? 87점보다 세, 나빠. 네? 뭐잘 친 것 같아요 오늘. 네. 오늘 좋아요. 네, 괜찮아요. 네. 100점짜리 슛은 따로 있어요. 안 알려주세요. 네. 괜찮죠? 오늘 영상 이 정도까지 하겠습니다. 감사합니다. 출연해 주셔서 고마워요. 아닙니다. 나 때문에 힘들어 죽으려고 그래. 왜 이렇게 잘 됐지?